ఓం నమః శివాయ. ఇది కేవలం ఒక మంత్రం కాదు. ఇది సృష్టి మొదటి ధ్వని. ఓం ఈ బ్రహ్మాండం కంపించిన ఆదినాదం. నమః అహంకారాన్ని వదిలి శరణాగతి చెందడం. శివాయ శివతత్వానికి అర్పణ. ఈ 5 అక్షరాలు భూమి, జలం, అగ్ని, వాయువు, ఆకాశం. ఈ పంచభూతాల సమతులతే శివుడు. ఓం నమః శివాయ అని జపించినప్పుడు మన మనస్సులోని భయం కరిగిపోతుంది. అజ్ఞానం వెలుగులా మారుతుంది. అహంకారం శూన్యమవుతుంది. శివుడు అంటే వినాశకుడు కాదు. అతడు మార్పుకు రూపం. అంతానికి మార్గం కాదు, ఆరంభానికి శక్తి. కళ్ళు మూసి ఒకసారి చెప్పండి, ఓం నమః శివాయ. ఆ ధ్వని మీ లోపల ఉన్న శివుణ్ణి మేల్కొనిపిస్తుంది. ఓం నమః శివాయ. ఓం నమః శివాయ.